ปะกั๋นแหมแล้ว มิตรแก้วสหาย ตึงญิงตึงจาย คนฟังกู้ผู้ มาฟังกำจ๋า พรรณนากล่าวอู้ ของตุ๊เจ้าต๋นนี้ เก่าใหม่ถมกั๋น ละหั้นบ่มลี้ กำแมงมณีฮ้องกอย จิกกุ่งอยู่ดิน ต๋ายย้อนดอกก๋อย เหยียนซ่อมบนดอย ฮอยเก๊าไม้แห้ง ขี้เต้าบ่มงา โอยาบ่มแป้ง ใจ๋มาไปแป๋งสาระ นิตานัง วิสาระทะ มอกอู้เล่นกำกอย คนฟังปี้น้อง ขอจะไปถอย หื้อเหมือนแป๋ดอย กู้นกหมาแห่ คนฟังปี้น้อง ขอจะไปถอย หื้อเหมือนแป๋ดอย กู้นกหมาแห่ เจริญสุข เจริญศรี เจริญมี เจริญไว เจริญจิต เจริญใจ๋ เจริญไปยังศรัทธา ขอเจริญพร สาธุชนคนชาวพุทธ อันได้ฟังรายก๋าน FM 106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อก๋านศึกษา ออกอากาศ ณ วัดบุญญาวาสวิหารพระอารามหลวงในวันนี้ พร้อมกับโดยเจริญพรกับสถานีวิทยุ ตี้ได้เกาะต่อลิงก์วิดีโอไลฟ์เฟซบุ๊กในขณะนี้ กู้คู่กู้คนเน่อ เจริญพรคุณโยมแม่เพ็ญศรี ศรีสุธา ตักเข้ามาเป๋นลำดับแรกในรายก๋านเฟซบุ๊กไลฟ์ในวันนี้ ขอเจริญพรโยมแม่เน่อ จากนั้น ขอไหว้สาครูบาสังฆะเจ้า จู้ต๋นจู้วรองค์ ตี้ได้ฟังฮ่วมกั๋นพร้อมด้วยต้านพระอาจ๋ารย์เจ้า เปิ้นก็ตักเข้ามาเป๋นลำดับตี้สอง ในรายก๋านเฟซบุ๊กไลฟ์นะครับ ก็ขอไหว้สาเน่อครับเน่อ จากนั้นขอเจริญสุขเจริญปอนนะครับ มายังจิ่มเจ้าเก๊าเงามูลศรัทธาอาวอาปี้น้อง ตี้ได้ฟังนะในรายก๋าน FM นะครับ ทุกสถานีทุกรายก๋านตี้เฮาได้ปะปบกั๋น ในเมื่อค่ำยามแลงของวันนี้ 1 ชั่วโมงต่อนี้เป๋นต้นไป เฮาจะได้ปบปะกับอาตมาภาพพระดานุพล มุนิวังโส วัดห้วยแหน ต๋ำบลแม่สุก อำเภอแจ้ห่ม จังหวัดลำปาง ในฐานะต่อนี้สืบไป ในวันอาทิตย์ตี้ผ่านแล้วมา เฮาก็ได้ปะ เฮาก็ได้ปบนะครับ ในก๋านอู้จ๋าตางเฟซบุ๊ก เล่านะครับ ในก๋านอู้จ๋าพรรณนานะ ตี้เฮาได้อู้ได้ปะได้ปบกั๋นไป ตี้ชั่วโมงตี้แล้ว ศรัทธาบรรดาพ่อแม่ปี้น้อง เกี่ยวกับใผ พระเจ้าปเสน พระเจ้าปเสนทิโกศล นั่นก็เจ้าของแคว้นโกศล ดูแว่นแคว้นใหญ่นะ ศรัทธาบรรดาพ่อแม่ปี้น้อง ขอสุมาเต๊อะ ได้เปิด เอาอันละไว้นะครับ ได้เปิดวิทยุ ต๋อนนี้ขอปิด อนุญาตปิดวิทยุกำเนิด กำเนิด ตะกี้ได้เปิดวิทยุละไว้ ปรากฏว่ามันสดมา ก็นึกว่าเฮาปิดแล้วนะ เน็ตบ่ค่อยเสถียรเท่าใดนะครับ เฮาก็นึกว่าเฮาปิดแล้วนะ ตี้เฮาได้อู้ได้จ๋าได้พรรณนาไป พระเจ้าปเสนทิโกศลนะครับ ตี้เฮาได้ปบ เฮาได้ปะ ได้อู้ได้จ๋ากั๋นนะครับ ในช่วงระยะเวลาอาทิตย์ตี้เฮาผ่านแล้วมา เนี่ย ความเป๋นนะครับ เจ้าฟ้าเนาะ เจ้าแผ่นดิน เป๋นเจ้าแคว้นโกศลนะ ตี้ได้ไปขอ จ๋นเฮาได้มาทิ้งท้ายไว้ตี้จะได้เล่าเกี่ยวกับเหตุก๋ารณ์ความเป๋นไปนะ ศรัทธาบรรดาพ่อแม่ปี้น้อง ของพระเจ้าปเสนทิโกศล ความจริงความฝันของพระเจ้าปเสนทิโกศล ตี้เฮาฮู้จักกั๋นเนี่ยนะครับ ปเสนทิโกศโลราชา ตี้เฮาฮู้จักกั๋นเนี่ย เปิ้นมีความฝันตี้เกิดขึ้นในฝันตี้มาเป๋นเรื่องโด่งเรื่องดัง ในพุทธกาลนี่หลายเตื้อนะ ฝันเปิ้นเกี่ยวกับพระพุทธเจ้าแหมโลนะ ศรัทธาบรรดาพ่อแม่ปี้น้อง ความฝันของพระเจ้าปเสนทิโกศล และแหมอันนึ่งตี้เฮาได้มาเป๋นหยัง ศรัทธาตังหลาย ตี้พระเจ้าได้ยินน่ะเนาะ เปรตฮ้องนะ ทุสะ นะโส นะก็แหมโล เนี่ย ศรัทธาตังหลาย เนี่ย เฮาก็เลยจะมาเป๋นเหตุก๋ารณ์นี่ และแหมอันนึ่งตี้เฮาได้เล่าไปในรายก๋านนะ ตี้ว่าอะหยังจะกิ๋นข้าว คนเฮาคนเมืองเฮาหุมเอาใส่เสี่ยวตี้ ใส่เสี่ยวตางเนี่ย ปั่นข้าวไปวางไปบอกไปข่าวไปกล่าวหื้อเจ้าตี้เจ้าตางหื้อก่อน ก็มีเหตุตี้มาเหตุตี้ไป มันก็มาสืบมาตั้งแต่สมัยพระเจ้าปเสนทิโกศลปู้นแล้วลอ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ เพราะฉะนั้นวันนี้ตี้เฮาจะได้อู้ได้ปะได้ปบกั๋นในเฟซบุ๊กไลฟ์ในวันนี้ ก็เป๋นเกี่ยวกับหมู่เนี่ย ศรัทธาตังหลายนะ วันนี้เฮาได้ออกมาตางเฟซบุ๊กไลฟ์ เพราะฉะนั้นคนตี้จะโทรเข้ามา เดี๋ยวเขารอตางป๋ายรายก๋านปู้นเน่อ วันนี้ท่ามก๋างนี่เฮาบ่โทรเตื้อ ถ้าเฮาโทรมาแล้วปุ๊บ มันจะเยียะหื้อเสียงมาเข้าในตั๋วเฟซบุ๊กไลฟ์นะ ศรัทธาตังหลายนะครับ มันจะเยียะหื้อกระตุกหยุดขาดหายไปในบางช่วง เพราะฉะนั้นศรัทธาบรรดาป้อแม่ปี้น้อง เฮาก็ฮ่วมกั๋นฟังไป เนี่ย ศรัทธาตังหลาย ปี้ฮู้สอง น้องฮู้นึ่งนะ กู้สิ่งกู้อย่างนะครับ เมื่อนับหนึ่งมันก็จะต้องมีสอง เป๋นก๋านปองดองอู้จ๋าฮู้ภาษาซึ่งกั๋นและกั๋นเนาะ ศรัทธาตังหลาย เดี๋ยวเฮาไป ถ้าว่าคนใดจะโทรเข้ามา เฮาได้โทรกั๋นตางป๋าย วันนั้นเปิ้นได้อัดเสียงออกไปนะ เสียงตี้อาตมาภาพนะ เปิ้นก็ไปเปิด แม่ยายแก้วโทรมาเป๋นคนแรกนะ วันนี้ตั๋วแต๊กำใจ้ แล้วนี่เป๋นนะ คนตี้ฮับนี่เป๋นตั๋วแต๊ แต่ในรายก๋านบ่ใจ้สักกำ เป๋นเสียงอัดออกไป เนี่ย ศรัทธาตังหลาย ความจริงก็ยังว่าน่ะ บ่ค่อยสบาย เสียงแหบเสียงแห้ง วันนั้นได้ออกสักกำ รถตี้ว่าคลื่นสีขาวน่ะ เพราะว่าหยัง โอ้ น่ะ ตากแดด ศรัทธาตังหลาย ลูกวัดบ้านตี้อุดรชัย ต้านพระอาจ๋ารย์เสน่ห์กาหลง มาแหมวันนึ่งก็ไปเตสน์ตวยอาจ๋ารย์เสน่ห์กาหลงตี้วัดบ้านโต้ง อำเภอเมืองปาน ออกจากวัดบ้านโต้ง อำเภอเมืองปานมาแล้วปุ๊บ ก็จะได้พักเดี๋ยวมาแป๋งแนวกั๋นไฟ เพราะวัดห้วยแหนเป๋นวัดดอย ตางตกนี่เป๋นดอย ไฟไหม้มากู้ปี๋ เปิ้นเลยมาสอนแป๋งแนวกั๋นไฟ แนะนำหื้อเอารถไถในบางส่วน อันนั้นตี้รถเข้าบ่ได้ก็เอาคนเข้าปัด เข้ากวาด เข้ากวาด หื้อมันเป่งมันโล่ง ไฟมันมาปุ๊บ ปี๋แล้ว มาตางลุ่มจะกำปาดเต้าขึ้นตางบน อ้อมขึ้นป่ากล้วย ยั่วลอยเฟิง ปาดเต้ามาเถิงวัดกุ้ง ก๋ำแปงแฮกปอดี ปี๋นี้ก็เลยจะแป๋งสองจั้น ก็เปิ้นแนะนำ น่ะ ปี๋แล้วเมื่อไหม้เสียต่อ ปะป๋าปุ้นโล อ้าย ต๋ายละกู มาเป๋นโต้ษเป๋นต๋าเนี่ย ไฟไหม้ต่อปะป๋าเปิ้นเสียแล้ว เอ๊ะ ก็เฮาก็กั๋วเป๋นโต้ษเอาเนาะ ว่าเต้อ มีแล้วกำนะ เนี่ย ศรัทธาตังหลาย ปี๋นี้ก็ยังจะได้ซ่อมเต๊อะโล หลึงหลังนี่ก็วัดห้วยแหน เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ปี๋นี้เปิ้นก็เลยมาสอน วันนี้ก็ว่าจะมา ก็ยังว่าน่ะ เฮาก็บ่ค่อยสบาย เป๋นหวัด ไปมาเตี้ย อะหยังต้านอาจ๋ารย์ กูไปซุยตวยสู มึงก็เมีย ถ้ากูไปอยู่ตวยสูแหมกำเมียมึงเฮ้ย อะกะ ได้ฟักได้ย่างกั๋นเนาะ หน้าวัดกูยังนักเหลือเก่า ก๋ายเป๋นหมุ่ยเป๋นไข้ปอเน่อมึงเฮ้ย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นก็เลยบ่ได้มาเตี้ย วันนี้นะ เฮาฮอดว่าเฮาบ่ค่อยสบาย ก็บอกเปิ้นบ่ต้องมาเตี้ย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ถ้าว่ามากั๋นต๋อนนี้ มากั๋นอย่างกับถ้าต๋อนเนี่ย วันนี้บ่ได้ออกอันนี้นะ นี่ เนี่ยครับ วันนี้บ่ได้ออกละ นี่เฮาหันเนี่ย ศรัทธาตังหลายเป๋นหวัด คักเค็ก คักเค็ก นี่ เสียงสะปะลง เนี่ย ศรัทธาตังหลาย เพราะฉะนั้น กู้สิ่งกู้อย่าง ก็ก่อนตี้เฮาจะได้มาแป๋งอันแนวกั๋นไฟเนี่ย มันได้ไถโล เฮาก็จะเปิ้นจะได้บอกได้กล่าว อย่างก้าตี้เปิ้นว่าน่ะ ศรัทธาตังหลาย ความจริงเป๋นความเจื้อของคนเมืองเขาเนาะ บ่ว่าจะเป๋นเตวดา เตวดาเตพเต๊า ผู้ผ่อเฝ้าโลกา ทัตตะรัตถะ วิรูปักขะ วิรุฬหก เวสสุวรรณ อินตาธิราช ธรณีครุฑ นาคน้ำ ปรมัย ไอศวร หมู่นี้เป๋นความเจื้อตี้มันฝังอยู่ในความกึ๊ดของคนเมืองเฮามาแต่สมัยใดสมัยเดิมปู้นน่ะ นี่ ศรัทธาตังหลาย เพราะฉะนั้นมันจะได้ไถ เนาะ คนเฒ่าคนแก่บางคนก็บ่จะมากั๋นวันนี้ เพราะฉะนั้นก็ว่า เดี๋ยวก่อนจะบอกจะกล่าวแหก่อน นี่โล แซ่มได้บอกได้กล่าวกำเดียว วันนี้จะมากำกำจังว่าเนาะ เฮาก็บ่สบาย อู้กั๋น รอคนเฒ่าคนแก่มาบอกมาข่าวมากล่าวแหก่อน นี่ ศรัทธาตังหลาย มันเป๋นความเจื้อ แม่นก่อ สิ่งเหล่านี้ เปื้อกำใจ๋หยังอะ ก็เปื้อเยียะหื้อความมั่นใจ๋มันได้เกิดกับคนตี้จะเยียะ และหื้อเป๋นก๋ำลังใจ๋แก่คนตี้จะอยู่ฮ่วม คนตี้จะกระทำ ขอสุมา ขอสุมาอภัยเนาะ ก็เป๋นหวัด ศรัทธาบรรดาป้อแม่ปี้น้อง นะ กะมันเป๋นก๋ำลังใจ๋แก่คนตี้อยู่ฮ่วม คนตี้กระตำ คนตี้จะได้จัด จะได้แจ๋ง จะได้แป๋ง นี่ศรัทธาตังหลาย เนี่ย วันนี้เฮาก็จะได้มาเล่า มาอู้ มาจ๋า มาพรรณนากั๋น ความจริงอยู่นี่ มันก็มีของมีผายมีโผดกั๋นนะ ศรัทธาตังหลาย มันก็ โอ้ คนได้ไปกั๋งหาหยัง บุญมีผีโผด อี้เหรอ ได้บุญมาแล้ว เฮาไปไว้ตี้ไหน เนี่ย คนเก่าเปิ้นถามกั๋นไว้แล้ว ได้บุญมาแล้ว เอาบุญนี่ไปไว้ไหน เนี่ย ผมก็ว่าไว้ตี้นา เออ ไว้ตี้นาอย่างไร ไหว้สาครับต้าน ต้านอาจ๋ารย์สานุการกองเขียว ได้ตักได้ถาม ได้อู้ได้จ๋า เข้ามา ขอไหว้สาแหมต้านนึ่งเน่อ ในศรัทธาตังหลาย นะ อันนี้ก็เป๋นสาธุเจ้าแหมรูปนึ่งนะ ตี้เป๋นสหธรรมิกตี้ดี ตี้อู้จ๋า ได้เป๋นกัลยาณมิตร จิตใจ๋โดยดี เฮียน ได้ฮู้ได้จ๋า ได้ปบได้ปะกั๋นมาเมินมานี่ เฮาก็ว่าจะได้ไปศพส่งสการตุ๊เจ้า แซ่มได้ไปแหมกำมาติดกับก๋าน เนี่ย ศรัทธาตังหลาย ออกรายก๋าน FM เนี่ย เพราะมันเป๋นหน้าตี้แห่งก๋านเผยแผ่เนาะ มันก็เป๋นเสมือนก๋านเตสน์โลก เพราะฉะนั้นจะละก็ละบ่ได้ไปเหียละ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง วันนี้ก็เปลี่ยนสถานตี้นะ ศรัทธาตังหลายนะ เปลี่ยนสถานตี้ เอามาเนี่ยในห้องพระเจ้า มาอู้มาจ๋าในห้องพระ ทำวัตรสวดมนต์กั๋นนี่ เพราะว่าหวังว่าเนาะ นานี่มันค่ำเว้ยอะ เดี๋ยวเฮาไหว้ เฮาออกรายก๋านเฟซบุ๊กแล้วปุ๊บก็จะไหว้นานะ เป๋นหลัง นี่ ไหว้นี่ปุ๊บ จุดธูปจุดเตียนให้ โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ สวดทำวัตรต่อ เพราะฉะนั้นเลยเอามาจู้นี่เป๋นนำแล้ว อี้นะ แล้วก็ยังว่ามันอยู่ใก้หนตางนะ ในโซนนี่ นี่มันเป๋นนามุกยื่นออกมานี่ นี่ แล้วหนตางเลาะบนนี่ ว่าโต้ ตะกี้ยังกับตี้เฮาได้ยินเสียงน่ะ เสียงเลยอย่างปรึ๊ดไป ปรึ๊ดไป ปะโต้ มันใก้หนตางอย่า ศรัทธาตังหลาย ลายผานี่ไปหนตางละ วัดห้วยแหนนี่รถลัดก๋างวัดนะ โอ้ ไหว้สาอาจ๋ารย์วัดบ้านจวกครับ วันนี้ผมก็ไปเตสน์มาแต่วันนั้น วันนี้ถ้าจ๋ำได้ไป กั๋วมันจะออกค่ำ ผมออกทุ่ม ผมออกทุ่มตรงนะ รายก๋านเฟซบุ๊กนี่ผมจบต๋อนทุ่มตรงพอดี ต้านพระอาจ๋ารย์ครับ ตัน ตันหัวเดียวเอาตันเป๋นตันเนาะ อันนั้นก็ไปผ่อ ได้ไปเตสน์มาละนะ วัดบ้านจวกนะ ได้ปะได้ปบ แต่คืนนี้ตุ๊ลุงสมศักดิ์กะ ในอู้ได้จ๋าเนี่ยนะ ได้ปะปบจาวบ้านศรัทธาเนี่ย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง คนเฮามันต้องเปิ้งปะอาศัยก่อ สาสะก็เปิ้งอาศัย จะใค่ก็เปิ้งป๋าจอม ของมันกิ๋นคือกั๋นเหรอ แม่นก่อ เออ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง วันนี้เฮาก็จะได้อู้ เฮาก็จะได้จ๋ากั๋น กู้สิ่งกู้อย่าง ถวายโผดซึ่งกั๋นและกั๋น วันนี้ ความจริงแล้ว นั่นเป๋นความเจื้อตี้มันสืบทอดกั๋นมา เมินนาน นมนานกาเล สมัยใดสมัยเดิมหมดละ ในเรื่องหมู่นี้นะ ศรัทธาตังหลาย เฮามาฟังเอาเต๊อะ โอ้ คนใดตี้ผีโผดได้ ผีโผดคนโผดบ่ได้ คนประเภทใดผีโผดก็บ่ได้ เตวดาโผดก็บ่ได้ มันตึงมีเหรอ อย่างกับตี้ตุ๊ลุงร้องมันว่าไว้นะ สองผัวเมียอยู่ตวยกั๋นเนี่ย กำอู้ของป้อแม่นี่จัดศักดิ์สิทธิ์นะ ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะเปิ้นว่าคนบ่ฮู้คนบ่หัน ผีบ่ฮู้ผีบ่หัน ก็เตวดาฮู้เตวดาหัน แม่นก่อ เตวดาบ่ฮู้เตวดาบ่หัน ตั๋วเก่าเฮาฮู้ตั๋วเก่าเฮาหัน เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง กำอู้ในบางสิ่งบางอย่างก็เป๋นกำตี้ศักดิ์สิทธิ์ เอาไปอู้ เอาไปจ๋า เอาไปพรรณนา อย่างกับต๋ำนานคนเก่านะ ศรัทธาตังหลายตี้เปิ้นได้อู้ไว้นะ โอ้ ป้อพญา นะ มีคนฮับใจ๊ มีนักก๋านแก่นใจ๊ เอาไว้ป้างข้างไปติดสะตังสี่ติดสะตังแปด กะโดยพัดแวดไปไหนก็ย้อนไว้ใจ๋มันนะ เอามันไปตวยตลอดอี้นะ ก็ยังว่านะ กะใจ๊เสนาคนนั้นน่ะ เสนาหนุ่มน้อยอยู่โล เป๋นเสนาบ่ได้ บ่ได้เป๋นเถิงขั้นอามาตย์ อ๋อ ก็ยังว่าน่ะ ติดต๋ามอยู่เฝ้า มีหั้นวันนึ่งเล่า โอ้ กะใจ๊เสนาน่ะ บีบแข้งกำเล่าบ่า ถ้ามึงบีบแข้งนี่กูจะเล่านิทานหื้อมึงฟังเลย กำอู้ของเจ้าฟ้า อย่า ศรัทธาตังหลาย เจ้าฟ้ามหากษัตริย์ขัตติยะโลก เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เตวดาได้ยินน่ะ เอาโต้ ลูก มันจะสะน้อยนะ กำอู้คนเฮานี่ ศรัทธาตังหลาย โดยเฉพาะกำอู้คนตี้เถิงพร้อมด้วยศักดิ์และก็สิทธิ์นี่ โอ้ เตวดามันยังได้ยินว่าเปิ้นจะเล่านิทาน กำกล่าวของผู้มีบุญ อย่า ศรัทธาตังหลาย ถือว่าเป๋นหยัง ถือว่าเป๋นธรรมะโลก เอาโต้ เตวดาก็เตรียมข้าวตอก เตรียมดอก เตรียมไม้ เตรียมมือไหว้ เตรียมไดปู๋จา เอามาสักการะปู๋จาลุกขเตวดาอันสิงสถิตอยู่ ณ ต้นไม้ เอาโต้ เตพไต้เตวดาอันอยู่หินฝาเถื่อนถ้ำต้าน้ำ อันอยู่ในมนุษย์โลกโลก๋า สูงขึ้นไปบนอากาศอากาสะ เตวดาก็ดีได้ยินกำพญากล่าวลอ สิงอยู่ต๋ามเสา สิงอยู่ต๋ามผาผนักต่างๆ นั่นนะ ลงมานี่ เตรียมจะมารอฟังนี่ พญาเตรียมจะเล่านิทานหื้อนักก๋านแก่นใจ๊ เสนาคนน้อยได้ฟังลอ โต้ เสนานั้นก็บีบแข้งบีบม้าบีบไป ป้อพญาก็ตี้ว่าจะเล่าตะกี้ หลับไปเหีย บ้วน หลายเตื้อละเด้ เตื้อแรกก็โต้ ลงมาหลำ เตวบุตรเตวดาก็ลงมาหลำ เอ้า ก็ยังว่านะ เตวดาพญาหลับไปเหีย เตวดาครั้งแรกเปิ้นกำโคตร มันเข้าส่ออาก๋าน บอกเถิงวาระก๋านแห่งก๋าน บ่มีสัจจะ อะโล โอ้ คนเฒ่าคนนี้จะใดนี่ฮะ โต้ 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 ยังมีสัจจะ สัจจะนี่คือสิ่งตี้แม่นมั่น สัจจะคือสิ่งตี้เตี้ยงเต้าดีหลี คนสมัยแต่ก่อนพ่องก็ถือศีละ พ่องก็ถือสัจจะ มันเหมือนกั๋นโล แม่นก่อศรัทธาตังหลาย อย่างกับนายพรานนี่ถือสัจจะ ฤๅษีนี่ถือศีละลอ ตี้ว่าได้อู้กั๋นฟัง เดี๋ยววันหน้าก็เล่าฟังเรื่องนี้นะ พญาก็ เอ๊ะ เตวดาก็มาหลำหลายเตื้อละ พญาก็บ่เล่าสักเตื้อ ว่าโต้ ไว้ใจ๋บ่ได้ละกำนี้ ขออนุญาตเน่อ กิ๋นน้ำกำ พญาก็ไว้ใจ๋บ่ได้ เอา เนี่ย จะใดกำนี้ หลายเตื้อละโล เมินเข้า เมินเข้า เริ่ม อันนี้ละ เตวดาก็เริ่มบ่ใค่ไว้ใจ๋ของต้าวละ ต้านต้าว ตี้ของต้านต้าว ต้านพญาละ ก็เลยจะลงโต้ษสักกำ หื้อมันได้หลาบได้จ๋ำพ่อง มื้อนึ่ง ถ้าพญาข้ามขัว ข้าจะดลบันดาลหื้อขัวถล่ม หื้อมันได้เจ็บได้ไหม้พ่องลอ มันจะเป๋นจะใด ในขณะตี้พญาหลับน่ะ เตวดามาเถิงหลำ แล้วก็เรียกว่าน่ะ ได้ยินแล้วมาอู้กั๋นโล เตวดาอันสิงสถิตอยู่ขัวก็เลยว่า จะลงโต้ษหื้อกำ นี่ ศรัทธาตังหลาย เนี่ย มันมีกู้ตี้นะ เตวดานี่ เปิ้นอยู่กู้ตี้โล เปิ้นฮู้โล โอ้ ขณะนี้พญากำลังข้าม ขี่ม้าข้ามน้ำ ขี่ม้าข้ามขัว ในเสนาอามาตย์มันยังว่ามันเกิ่งหลับเกิ่งตื่นแล้ว มันบีบแข้งอยู่ มันได้ยิน เป๋นละอ่อนวัยรุ่นโล โอ้ ฮู้ว่าเตวดาจะแป๋งขัวหื้อขัวยุบ หื้อล่ม หื้อพญาตก ใจ๋ไปเถิงหั้นปุ๊บ ไม้กิ้วไปแส่ กิ้วม้าพญา พญาม้าพญาหล่นไป ขัวก็เลยล่มลงนี่ พญาก็เลยรอดไป เอ้ ครั้งนี้รอดไปละ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ไปเถิงวัง เดี๋ยวกูจะเอาปิ๊ดไปใส่ตี้หางปู นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เอาปิ๊ดไปใส่ตี้หางปู ถ้าว่าพญาเกี้ยวหมาก นี่ ศรัทธาตังหลาย นี่ ถ้าว่าพญาเกี้ยวหมาก จะเอาหื้ออันพญานี่ต๋าย นี่นะ ได้เจ็บได้ไหม้ ได้มีพยาธิอย่างเงี้ย นี่ พญาเสนาอามาตย์ก็ได้ยิน อามาตย์เสนาน้อยก็ได้ยิน บอกกับป้อพญา ถ้าจะกิ๋นหมากหื้อเด็ดหางไปก่อนเน่อ เออ รอดไปแล้ว ศรัทธาตังหลายนะ ตั้งแต่หั้นมาเปิ้นเลยเด็ดหางปูนะ เตวดามันจะมาใส่ รุกขเตวดาเป๋นคนกึ๊ดล่ะ เนี่ย สุดท้าย นี่ อารักขเตวดาลงโต้ษกำนี้ เอาโต้ษกำนี้หน้าตี้ของอารักขเตวดาเน่อ เนี่ย จะได้หื้อแถลงแป๋งก๋าย หื้อเสกเอางูไป ขณะตี้พญาหลับอยู่เน่อ ไอ้ว่า โอ้โต้ ต๋อนได้หลับหื้อเสกงูปิ๊ดหื้อไปขบพญา ปรากฏว่าศรัทธาบรรดาป้อแม่ปี้น้อง เดิ็กเดินเกิ่งคืนแล้วปุ๊บ วันนั้น ความจริงบ่ใจ้เวรของเสนาผู้นั้นนะ เป๋นเสนาแหมคนนึ่ง ศรัทธาตังหลาย แต่เสนาน้อยผู้นั้นมันได้ยินมาลู่ ว่าเตวดาจะเสกดลบันดาลงูเข้ามาหา หื้อมาขบกัดพญาหื้อต๋าย นี่ ศรัทธาตังหลาย อะเต้า ในขณะเดียวกั๋นนั้น พญาก็หลับอยู่กับพระมเหสี ในขณะตี้พญาหลับนั้น ปะโต้ งูเข้ามาแต๊ตั๋วใหญ่ เสนาผู้นั้น อันตี้นอนป้างข้างขอห่วมนอนแต่เมื่อคืนนั้น มืนต๋าขึ้นมาแล้ว หันใส่พญา งูก่ำลังจะขบ แล้วจักเอาได้ดาบปัดคองู ปรากฏว่าปิ๊ดงูน่ะ ตี้ก่ำลังจะคายใส่พญาน่ะ ศรัทธาตังหลาย ดลบันดาลตกลงใส่ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ตกลงใส่หยัง ตกลงใส่ป๋ายนิ้วโล นี่ ในบางเรื่องก็ว่าตกใส่ตี้อันนี้ก่อนนะ แต่ในบางเรื่อง ในบางอันนี้ต๋ำนานก็บอกว่าตกใส่ป๋ายนิ้ว เสนาอามาตย์จะเจียดเน่อ ก็กั๋วแม่พญาตื่น ตกใส่ป๋ายนิ้วแม่พญาปู้น บ่ใจ้ตกใส่ป๋ายนิ้วพญานะ นี่ ตกใส่ป๋ายนิ้วแม่พญาปู้น นี่ ศรัทธาตังหลาย ปรากฏว่ายังได้ สามนิ้วนั้นแม่นหมด นี่ ลักษณะของคนเฮา ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ย เพราะฉะนั้นเปิ้นตึงว่าเนาะ นิ้วมือเฮานี่มันปิ๊ดนะ จะไปจี้ด่าใผ จะไปจี้แจ้งใผ จะไปจี้ว่าหยังหื้อใผ เนี่ย เปิ้นตึงว่าเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง ตกใส่หมดตึงสามนิ้ว ศรัทธาตังหลาย เนี่ย ปิ้นว่า ถ้าขณะตี้เฮาจี้ด่าคนอื่นเนี่ย มันก็จะง่อมเข้าตั๋วเฮาแหม เพราะฉะนั้นมันเหมือนกับหญ้าว่าหื้อตั๋วเก่านี่ ศรัทธาตังหลาย ป๋ายนิ้วคนเฮาบ่ฮู้ว่ามันปิ๊ดหรอก บอกหื้อดีก็เป๋นดี จี้หื้อดีก็เป๋นดี จี้หื้อฮ้ายก็เป๋นฮ้าย แนะนำไปได้กู้สิ่งกู้อย่างนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ในขณะนั้นป้าต้มเยียะปิ๊ดงูตกใส่ป๋ายนิ้วแม่พญา ว่าโต้ เอาล่ะ จะเจ็ดเน้อก็กั๋วแม่พญาตื่น เอางูเอาตั๋วนั้นก็เยียะโดนพันก็หายไป เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง จะเยียะจะเจ็ดเน้อก็กั๋วแม่พญาตื่น ตัดสินใจ๋ใจ๊ปากจูบนี่ ศรัทธาตังหลาย เนี่ย แม่พญาก็สะดุ้งตื่นพอดี ก็เลย ป้าโต้ มึงนี่จังใดนี่ มันนี่ จะคิดลวนลามฉันใช่ไหม ไม่ได้นะ ไม่ได้ พี่พญา มาช่วยหน่อยครับ ตอนนี้เสนาน้อยผู้นี้กำลังจะลวนลามข้าพระองค์เพคะ ว่าปาดเต้าเสนาลุง ยังคือคน เสียงโลเลโลเลลูก เดินเดินเกิดขึ้นเหรอ เกิดอะไรขึ้นวะ ก็เล่าหื้อฟังเนี่ย เหตุก๋ารณ์มันเป๋นอย่างเอี้ย ศรัทธาตังหลายเนี่ย ความจริงเปิ้นนึ่งว่านะ มันปิ๊ดลูกป๋าคนเฮาเนี่ย โดยเฉพาะเป๋นบุคคลตี้เป๋นใหญ่นะเนี่ย ศรัทธาตังหลาย คาจ๋าสิทธิ์ก็ย่อมจะต้องปิ๊ดเป๋นธรรมดา เพราะถึงพร้อมด้วยศักดิ์และก็สิทธิ์โลด ไปว่าแค่พญาหยัง ป้อแม่ก็ยังกั๋นอะ จะไปว่าหยังหื้อลูก โอ้ จะไปแจ้งจักหักลูก จะไปกำน้อยต้อยฮ้ายลูก อันนี้บ่ได้สักเม็ด มันก็มีตี้ฮ่อม มันก็มีตี้ฮอย มันก็มีเหตุก๋ารณ์ตี้เปิ้นได้เล่ามา คนเก่าว่าไว้ มันเป๋นอย่างใดตึงมี ศรัทธาตังหลาย มันมีอย่างใด โอ้ ก็ดังก้าน่ะ คนว่าหื้อลูกโลด โอ้ สูสองคนนี่อยู่กั๋นมาขี้คร้านผิดกั๋นเถียงกั๋น จะอี้ตะฮ้าย เตวดาก็โผดมึงได้ ผีก็โผดมึงได้ว่ะ อย่างกับตี้ตุ๊ลุงทองเล่าหื้อฟังนะ มา เตวดากับผีได้ยินเนี่ย ปาดโต้ รวมหัวกั๋นประชุมกั๋นเกิด อ้าว มาตางนี้จ๊ะ เจ้าผีว่ะ มีอะไรหรือ ท่านเทวดาว่ะ ตอนนี้มีคนประมาทเรา ว่าเราไม่สามารถจะโปรดสองผัวเมียภรรยานี้ได้ ดังนั้น คืนนี้ให้ท่านไปเข้าฝันนะว่ะ อ่าน ศรัทธาบรรดาป้อแม่ปี้น้อง หื้อผีไปเข้าฝันเน่อ สองผัวเมียนะ ป้อแม่ว่า เออ ยังว่านะ มาอยู่ตวยกั๋นมันเคี้ยวกั๋นนะ เออ ว่าหยังหื้อมุกก็ก๋ายเป๋นผิด ก๋ายเป๋นเถียง ก๋ายเป๋นบิดเบี่ยงจ๋าถาม เอา ปิดบังกำอู้กำจ๋ากำพรรณนาเหียหมด อันเนี้ย ป้อแม่สอนก็ว่าไปแหมยัง แหมยังนั่นน่ะ ศรัทธาตังหลาย อันใดมันตัดก็ไปเยียะหื้อตัด อันใดมันดีก็ไปกวน ไปควักไปจี้หื้อมันฮ้ายเหลือเก่าเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อะโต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  มีแต่ความอัปลักษณ์ ความผิด ความพลาด ความพลั้ง แห่งครอบครัว มันจะเยียะอย่างใด จะไปอยู่เจริญรุ่งเรืองไปได้หยัง ป้อแม่ก็สอนก็ตึงฟัง ไม่ดีก็ว่า คืนนี้ก็ยามอยู่ต่อหน้าป้อหน้าแม่ มึงจ๋ำไว้นะ ครับผม มึงจ๋ำไว้นะเจ้า อยู่แต่ป้อแต่แม่เจ้าจะได้ปิ๊กไปเถิงบ้าน กูตึงว่าแล้ว ปากบ่ดีบ่ผีนี่ เหงาไปเหงาเหงา เอากำในกอบในครัวไปอู้ตังนอก ป้อแม่สูก็เข้าข้างป้อแม่ กูก็เข้าข้างสู ป้อแม่สูก็เข้าข้างกู ปะโต หัวกั๋นบะเบ๊ะบะเบ๊ะ เมียนาจุนาจ๋ำบาย เนี่ย เปิ้นละป้อแม่ก็เลยบอกว่า สูสองคนนี่เตวดาก็โผดได้ ผีก็โผดได้ ตึงเลี้ยงหมู่ กูเป๋นป้อเป๋นแม่ยังจ้วยผายจ้วยโผดจ้วยสั่งจ้วยสอนได้วะ เตวบุตรเตวดามันมีแต๊กะ ผีก็มันมีแต๊กะ รวมหัวกั๋นตึงผีตึงเตวดาน่ะ คืนนี้หื้อผีไปเข้าฝันเน่อ เตวดาก็วางแผนนะ ศรัทธาตังหลาย เอ้ย หลับอยู่เหรอ ผีมาเข้าฝันวันพูกเน่อ หื้อถ้าไปเข้าแพะเข้าป๋า ถ้าสูใค่มั่งใค่มี หื้อออกบ้านนี้เข้าแพะเข้าป๋า ลูกม่ำเจ้าก็ห่อข้าวเข้าไปเน่อมึงเน่อ ว่าเต๊อะ เข้าฝันตึงผัว เข้าฝันตึงเมีย ฝันเหมือนกั๋นตึงสองคน แต่คืนนี้ปาดเต๊อะ ศรัทธาบรรดาป้อแม่ปี้น้อง ลูกมาแม่เจ้า กู้เตี้ยก็บ่เป๋นหยังกั๋น บ่ฝันหยังกั๋นสักเตี้ย นำอู้กั๋นกะ เอ้ย แม่มึง อะหยัง แต่คืนนี้ข้าผัน ผันว่าจาใด โอ้ ผัน มันมีคนมาเข้าฝันว่ะ หันข้านี่เป๋นเตวดา เอ้ย หันข้านี่เป๋นผีว่ะ หึ มันมาอย่างใด มาบอกหื้อเข้าแพะเข้าป๋า หันข้าก็เหมือนกั๋นนะ สุบขจมเหลี่ยมแม่ปะ บอกหื้อเข้าแพะเข้าป๋า ป้าต้องเอาไปตวยกั๋นในวันนี้เนาะ ไปเซาะหลัวเนาะว่ะ ปากั๋นเข้าไปตึงสองผัวเมีย ไปเซาะหลัว อะโต้ หลัวก็เสี้ยงพอดี หลัวนึ่งข้าว เอ้ย ป้า เออ เข้าแพะเข้าป๋า ก็มีผีก็ดลบันดาล ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ ผีก็ดลบันดาล เอาโป๊กคำมัดห้อยก็ไม้ สองคนก็เข้าแพะเข้าป๋าไป ก็ยังว่านะ เออ มันบัดปากมันบ่ดีตึงกู้ลูก ศรัทธาตังหลาย เข้าแพะเข้าป๋าไปนะ ผัวก็เข้าไปฟันไปเผี้ยวไป เมียใหม่ๆ ก็จัดดี เอ๊ะ บัดหลังจะผีมาฝ่ายมาพูด เดี๋ยวนี้ตั๋วฝันหันเตวดากะ เออ เปิ้นแล้ว เปิ้นหัน หันเตวดา เอ๊ะ เปิ้นยังฝันหันผีแห เอ๊ะ มันยังมาเข้าข้างตั๋วนี่เตวดา แล้วจะได้ผีมาเข้าข้างเปิ้นนี่ เอ๊ะ มันลังจะฝันไปเลย กะกิ๋นดี กะฝันมาอย่างอั้นอย่างอี้กะเต้า ไปดี เป๋นหยังเปิ้นตึงฝายตึงโผดเนาะ มันลังจะมาจุเหียกะ ว่าปาดตั๋วเขาแฝะเขาป่าไปตั๋ว จ่มไปตั๋ว เอาเขาไปบ่ได้กำปุ๊บสักเตื้อก็ยังว่านะ มันก็ต้องอยู่เลิกหน่อยกะของดีมันก็ เอาเขาข้างเตียว มันลังจะจุเหียกะ มีแต่กะ เต๊อะ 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 กำฝันได้กะ ว่าปาดเต๊อะ ตางขณะนั้นไปเถิงถิ่นผีพอดีเหรอ ผีดลบันดาล ศรัทธาบรรดาป้อแม่ปี้น้อง ดลบันดาล นี่หยังเกิดขึ้น หื้อถุงคำมัดห้อยลงก็ไม้มาลูก เอาเป๋นคำแต๊ๆ เป๋นถุงแต๊ๆ ศรัทธาตังหลาย หย่อนลง หย่อนลง หื้อว่าถ้าสองผัวเมียนี่เข้ามาปุ๊บ เอาหัวมาตุ๊บ เอาหน้าผากมามุงนี่ มันก็จะหันเป๋นทองคำ มันก็จะเก็บเอาไป เอาไปใจ๊ไปสอย เอาไปศึกษา เอาไปต่อยอด เอาไปผ่อ ไปก๊าขาย หลายล่องเตียวเหนือเตียวใต้ ก็จะได้กำไรกำไรกำไร เจริญรุ่งเรืองเสถียรบันงามก้า เออ เลิศ เต๊อะ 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 ขณะนั้นไปเอาไปเถิงหั้น ยังว่านะ เมียมันปากดี มันลังมีแต่กะ ผัวมันก็เหลียวหน้าไป ไปปากฉะนั้น เอ้ย ผีฮู้ ยังฮู้ จิบดาจุฮู้ เอ้ย แมงมันนี่มันปากจะดี มันจะลืออากกั๋นปาด ตั๋วผัวมันอดบ่ได้ ไหว้ตี๋กั๋นนาที กำลังเหลือแหมคืบเดียวเนาะ หัวจะไปจนจะถุงคำแล้ว เมียไหว้ตี๋กั๋น ขลุบตุ๊บตับ ขลุบตุ๊บตับ ไอ้ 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 กูตึงว่าแล้ว บ่มีแล้ว ไอ้ ไอ้ ตุ๊บ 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 โอ้ เดี๋ยวกั๋นเน่อ ป้อสมควรเวียงเปา หลุดไปเหละ ป้อสมควรเวียงเปาโทรมา เวลาก็ได้โทรใหม่เน่อ อี่ป้อเน่อ เดี๋ยวนี้มันโทรเตี้ย ห้าวกั๋นบะเบะ บะเบะ ไอ้ยะ ไอ้ยะ ปะตุ้มเมียถุงคำ เดี๋ยวอยู่บนแหวน หัววิดเมีย ได้หัวนี่ จวดไปละ ถุงคำดีใจ๋หัวไปจนแสมเลยสักกำ อ่ะ วางแผนใหม่ ผีมันก็เปรี้ยวดาปรึกษา อ่ะ กำนี้เอาไว้ตังดิน เดี๋ยวมาขุดใส่นี่ มันตึงปุ๊บแน่นอนว่ะ อย่างว่านะ อะโต้ โต้ โต้ ปากั๋นดลบันดาล แง่โล่นกู้หูแล้ว เอ้ย ปอจิเข้าใจ๋แล้ว แง่กั๋นแลนี่ตั๋วแต๊ตั๋วว่า เข้าใจ๋แล้ว เข้าใจ๋แล้ว ผัวมันก็โล่นมาไหนผ่อละ อี่นี่กูย่ำบ่ลอว่ะ เอ้ย อันนี้เปิ้นฮ้องแง่หลายบ่โลโตเตนี่ เอ้ย ป้อ ป้อแม่งบ่ เข้าใจ๋แล้ว จ้วยกั๋นยับ จ้วยกั๋นยับ สดเข้าหูเหรอ คือปะตุ๊ผัวเอาคด เมียมันอยู่ตังนอก ขยะ พ่องกับขยะ ป้าโต้ พ่องกับจะลู่กำเสียมเสียนเห็นเดียวลู่กั๋นกุดกักอึกอัก กูตึงว่าดูกูคน กูคนกั๋นเนี่ย กั๋นมันจะขยะลงไปจะ ปัญญาด้วย ปัญญาด้วย เดี๋ยวก่อนก็ขุดเดี๋ยวคนกั๋น เดี๋ยวก่อนมันจะจ้วยกั๋น มันเติมเมียขลักตึกตัก ไหว้ตี๋กั๋นหาตุ๊บตับตุ๊บตับ เมียหายหูหายหิหูหาย ตั้งได้หูไปเนี่ย เนี่ย ยังจะมันจะได้จ้วยก้ำจู๊กั๋นได้สักกำ อดได้แล้วกั๋น ป้าโต้ ผีมาตึงสองรอบ ได้สักรอบ เนี่ย จะได้กำนะ เอา จริงตี้สุดแล้ว ผีบอกว่าข้าไปโผดสองรอบ ได้แต๊ เฮ้ย เตวดา เฮ้ย อันเตวดาไปเต๊อะ รอบสุดท้ายเลยว่า เตวดากำจางเนี่ย อ้อ กำนี้ข้าจะลงไปแถลงก๋ายหื้อเป๋นฮู้แล้วว่าเป๋นเตวดา แย้มไป ผมมันจะได้กำได้ทำได้กำนี้นี่ แล้วจะยอมหื้อคนดูถูก คงบ่ได้ ป้อแม่มาเป๋นคนธรรมดา แล้วจะมาว่าข้าซึ่งเป๋นเตวดาจะฝายโผดลูกมันได้นี่ บ่ได้ละ ข้าจะต้องลงไปผายไปโผด ไปโปดหื้อมันฮู้ ไปโปดหื้อมันหัน ไปบันดาลหื้อมันได้ อีหลวงป้าเต้าเหาะลงฟ้ามา ยืนส่องหน้าส่องต๋า โตเหลี่ยมมับมับเม็บเม็บ สองผัวเมียนั้นฟังก็ เอ้ย ไหว้สาครับตุ๊ปี้ ไหว้สาครับ หือ ถ้ามันมีบ่ได้ปี้ ถ้ามันมีนี่หน้าหวานทันที ถ้ามันมีนี่หน้าหวานทันที เนี่ย นะ บรรดาป้อแม่ อันนี้เขาไหว้สาเน่อ ตุ๊ปี้ เปิ้นก็ได้มาตัก มาถาม มาอู้ มาจ๋ากั๋น นะ ศรัทธาบรรดาป้อแม่ปี้น้อง สหัสธรรมิกดีๆ แหมกั๋นแหมรูปนึ่ง นะ เนาะ เถิงไหนล่ะ เตวดาก็เลยลงมาโปด ปั๊ดโต้ สองผัวเมียก็สัตว์ต๋าหันเตวดา เหาะลงจากสวรรค์จั๊นฟ้ามา โตเป๋นแสงเป๋นสี มับมับเม็บเม็บ ผัวมาตี้กลางเมียมัน เดี๋ยวก่อน ย่างก่อน ว่าปั๊ดโต้ ก่ำลังหาตี๋กั๋นอยู่หน้ามุหน้ามุม มันยังหมู่มาหั้นนั่น ว่าปั๊ดโต้ เมียมาหันใส่ ว้าย มันลังผีกะ บ่ใจ้ อันนี้เปิ้นฮ้องเตวดา เท้าเหลี่ยมมับมับเม็บเม็บปานนี้ว่ะ เตวดาก็เลยลงมา ข้าได้สองสามีภรรยาเจ้าทั้งคู่ บัดนี้เราคือเทพพยดา อันอยู่อากาศ บัดนี้จะลงมาโปรดท่าน โอ้ จะหลวงพ่อโปวดจะได้ครับ เรามีธนูให้ท่านอยู่สามดอก ท่านต้องการอะไร ให้อธิษฐานและยิงธนูนี้ขึ้นไป ท่านจะได้ดังสมใจหมายทุกประการ ป้าเต้า อ้าว มารับไป ยื่นธนูหื้อสองผัวเมียนะ โอ้ งามขนาดนัก โอ้โห ของพญาเนาะ ของเทวดาเนาะ ของมันงาม อย่ามามิบ เอาลูกศรหื้อสามดอก เอาโก๋งหื้อธนูหื้ออันนึ่ง เอาโต้ ถ้าว่าท่านยิงครบแล้ว ธนูนี้จะหายไปตามเวลา ลูก อธิษฐานอย่างแล้วปุ๊บ ก็สองผัวเมียก็ได้ เอา ไหว้กราบ โอ้ ขอบคุณครับต้านเตวดาครับ ขอขอบคุณเจ้าเตวดาเจ้า เดี๋ยวเอามาผายมาโพดข้าเจ้าสองผัวเมียนะเจ้าเน่อ ว่าป้าโต ได้แล้วปุ๊บก็เหาะ ได้แล้วปุ๊บ พญาเทวดาก็เหาะสยอง ซานขึ้นสู่จั๊นฟ้าอย่างเก่า สองผัวเมียนั้นเล่าก็กลับ เอาธนูน่ะมาเจยจมเสียบซาง โอ้ย นี่มันงามแต๊ อย่างมันงามว่านี่ฮะ นี่แอมก็ฮักษาดีๆ ระวังโจ๋รมาปล้นของเฮาไปนะ ว่าซอเมือง เต็มว่าจะได้สักเตื้อนะ เฮ้ย เทวดามาผายมาโพด ว่าป้าต้องไปเอาธนูเข้าบ้านเข้าจอง ไปอยู่ในเฮียน ไปอยู่ในหอนอนฝอนอนแยง ป้าโต เข้ากำเยียะ ป๋ากำบ่กิ๋น แม่เคยจะเยียะอย่างใดนี่แฮะวะ โอ้ย เฮ้ย เฮ้ย นั่งแยงนอนแยงอะกะ ศรัทธาบรรดาป้อแม่ปี้น้อง ค่ำมา ค่ำมาละ งามอย่า ใผกำใค่ไปเยียะก๋านละ ปัจจุบันลงแรงอย่างเยียะก้า แม่เอ้ย เนี่ย ไปจัดก๋านละ เนี่ย เยียะกิ๋นกะ เร็ว เร็ว เจ๊ จับขาบข้าวแลงนั่นนะ ไป เยียะกิ๋นเนี่ย เอ้ย มึงจะไปง่าว มึงจะได้ ก็มีธนูนี่ มึงย่ำขอเต็มตี้ ป้าโต เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เออ ดีๆ ผัวจะห้ามกำห้าม เออ แต่ว่า บ่า เออ ก็มีธนูนี่ก็ไป อธิษฐานเอากำกิ๋น มันจะเอาหยังก็สั่งมานี่หมดอะกะ ว่าไป อันเฮาสองคนจ้วยกั๋นอธิษฐาน ว่าป้าโต ได้ธนูมาดอกนึ่ง มันมีตึงสามดอกก็ลอ ไป เอาขังกำกิ๋นมากิ๋นสักคาบนึ่ง ว่าป้าโต ไป อธิษฐานด้วยกั๋น ว่า สาธุ ข้าขอซาจีนนะ เอ้ย ข้ามัก ข้าขอครัวเน่อ ซาจีนครัวแหมถ้วยนึ่ง ว่า ข้ามักดิบ ข้าอยากกิ๋นแก๋งป๋า ว่า เอาสั่งแก๋งป๋า โอ้ บ่ได้จะได้ ข้าสูมักกับป๋านังเก็ด ข้ามักป๋านัง เอา ข้าขอสั่งแก๋งปลาดุกแหม เออ ปะโต ขอนักเข้า นักเข้า นักเข้า เปะสะปลาหลิม เออ โต ผิดส้มผิดซ่า ขอมาวุ่นวะวุ่นวาย แฟนตา เป๊ปซี่ โคลา โอวัลติน โอวัลติน ขอวุ่นวะวุ่นวาย เอา ยิง ปึ้ง ขึ้นไป หายแซ็บอะ ยังว่าน่ะ มันนักนำไปเนาะ โอ้โห เทวดาเยียะบ่ตัน ก่ำลังคั่วพริกอยู่ซั่ว คนตี้เป๋นเมียก็ปากบ่ดี โอ้ หยังดักแซ็บอะ มันลังจุเอกอะ น่ะ เอ้า มีหยังสักอย่างดังเทวดาจุเห็นนี่ เอ้า จี้แต่ให้ ขอตี๋นมากิ๋นสัก 150 เออว่ะ ปากบ่ดีแฮะ มันก็บ่เต๊อะ มันอยากว่าขอตี๋นมากิ๋นสัก 150 ตี๋นมาก่อนมันก็ ง่ายเหลือเปิ้นโลด อะ ตุ๊บ ตับ ตุ๊บ ตับ ห้าว มาหมด 150 ก่อน ตกใส่ผัว 50 ตกใส่เมีย 50 บะเบะ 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 เอ้ย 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 ติด ติดตรงก๋างพ่อง ติดกิ่วต๋า ปั๊บปิ๊บ ปั๊บปิ๊บ เอ้ย เอ้ย เอา เอ้ย อย่าต๋ายแล้ว ต๋ายแล้ว กูมันจะบะเบะ ต๋าย ตี๋นตึงนั้นว่ะ มาก่อนก็กิ๋นน้ำต๋าลมา ตี๋นมาก่อนเนี่ย ปะโต้ เอาเข้า เอาเข้า ตึงจะต๋ายละ วุ่นวะวุ่นวาย โต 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 บะเบะ บะเบะ ตกเข้าใส่โลด ข้าเจ้า เอาแหมดอกมายิง ยิง ยิง เร็วๆ ข้าเจ้า เอาแหมดอกนึ่งมายิงว่ะ กวาดได้ธนูมา มายิงแหมดอกเลย ขอสาธุ ผัวมันแอกับเมีย สาธุ ของตี๋นหมู่นี้หายหมดกำนั้นว่ะ แอกับเมียยิงแหมปึ้ง หมดกำนั้น ขึ้นไปแหมรอบเลย ตี๋นหายหมดกำนี้ ตี้ว่า 150 เนาะ ปะโต้ หายหมด หายตึงตี๋นเปิ้น หายตึงตี๋นตั๋ว จะลุกก็ลุกบ่ได้ เอาว่าของตี๋นหาย หายตี๋น หายไปตี๋นตั๋วสองคนปุ้น เอ้า ต๋ายแล้วก็ไปเหลือแหมดอกสุดท้าย ป้อ อธิษฐานหื้อตี๋นสองข้าง ข้างข้ากับเมียข้าเนี่ยปิ๊กมาอย่างเก่าครับ เด้อว่า ยิงไปแหมดอกปึ้ง ตี๋นปิ๊กมาแต๊ ดู ธนูของดีสามดอก สุดท้ายกุมกะตี๋น นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง มันก็ต้องอยู่ตี้ตั๋วคนเฮาตี้จะปฏิบัติเอาตวยนะ ศรัทธาบรรดาป้อแม่ปี้น้อง กู้สิ่งกู้อย่างนี่ เนี่ย มันอยู่ตี้คนเฮาจะปฏิบัติ คนเฮาจะฮับ คนเฮาจะฮู้ คนเฮาจะอู้ คนเฮาจะศึกษา ถ้าคนเฮาอยู่ตวยกั๋นหลังมีบุญ ได้ฮับ ได้รอง ได้ใจ๊ ได้สอยกับสิ่งและของสิ่งเหล่านั้น มันก็จะเป๋นของเฮา ตราบใดก็ต๋าม ตี้มันบ่ใจ้ของเฮา จะยกมือไหว้ จะไปมือสาทั่วสากลโลกโลกาต่ำใต้ มันก็ตึงจะได้มาเป๋นของของเฮา เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันก็มีหีดมีฮอย มีฮ่อมของเปิ้นโล แม่นก่อ ศรัทธาตังหลาย ขออนุญาตแวะปั๊มก่อน วันนี้เป๋นหวัด ใจ๊เสียงก็ยังนักก็ยังว่านะ ศรัทธาบรรดา กิ๋นยาเข้าไปเหมือนกั๋นนี่เนาะ ปากแห้งคอแห้งครับ นี่ สุดท้าย เฮาก็จะได้วกมาเล่าเนี่ย เรื่องของเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง กำอู้ตี้มันศักดิ์สิทธิ์เนี่ย ความเจื้อหมู่เนี่ย มันมีมาแล้ว ตั้งแต่สมัยใดสมัยเดิมมาละเนี่ย โดยเฉพาะกำอู้ของคนมีบุญ กำอู้ของ อันนี้ คนมี ประกอบด้วยความศักดิ์และกสิทธิ์เหรอ ตี้เจ้าอู้ฟังเนี่ย เนี่ย ก็อย่างพระเจ้าลูกของใผ ของพระเจ้าปเสนทิโกศลน่ะลูก ศรัทธาบรรดาป้อแม่ปี้น้อง กับพระนางวาสภขัตติยานี่ลูก ศรัทธาตังหลาย สุดท้าย เหตุก๋ารณ์นี่เกิดขึ้นนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ด้วยความศักดิ์และสิทธิ์ของเปิ้นนี่ ตี้ตุ๊เจ้าได้อู้ไปติ๊ดแล้ว จ๋ำได้ก่อ พระเจ้าปเสนทิโกศล ไปเข้าเฝ้าพระพุทธเจ้า ถอดขจม ถอดเครื่องราชกุฏภัณฑ์ ทุกสิ่งทุกอย่างต่างๆ นานา ฝากไว้กับเสนาและอามาตย์ ผู้อันเป๋นลูกหลานตานเต้าของพันธุระอามาตย์ นี่ศรัทธาตังหลาย พันธุระอามาตย์นี่ต๋ายย้อนหยัง ย้อนพญาปเสนทิโกศลนะ พันธุระอามาตย์กับลูกแหม 32 คนนี่ จ๋ำได้ก่อ ตี้เจ้าอู้ฟังไปติ๊ดแล้วนะ นะ แล้วก็เลยฮับเอาลูก นี่ของใผ ศรัทธาบรรดาป้อแม่ปี้น้อง ฮับเอาลูกของพันธุระอามาตย์นี่ ฮับเอาหลาน บ่ใจ้ลูกอะ ฮับเอาหลานของพันธุระอามาตย์นี่ เออ เอามาเป๋นเสนาบดีข้างก๋ายเหรอ ศรัทธาบรรดาป้อแม่ปี้น้อง ขณะตี้จะไปเข้าเฝ้าพระพุทธเจ้านะ ศรัทธาบรรดาป้อแม่ปี้น้อง ถอดเอาเครื่องราช ถอดเอากุฏภัณฑ์ สิ่งหมู่นี้มันเถิงพร้อมด้วยศักดิ์และก็สิทธิ์แห่งก๋านเป๋นเจ้าเหรอ ศักดิ์และสิทธิ์ของก๋านเป๋นพญาเหรอ เออ ศรัทธาบรรดาป้อแม่ปี้น้อง ศักดิ์และสิทธิ์แห่งก๋านเป๋นเจ้า ศักดิ์และสิทธิ์แห่งก๋านเป๋นพญาเหรอ เอาไปฝากไว้กับใผ เอาไปฝากไว้ทีฆะกาลายนะ ทีฆะกาลายนะเป๋นใผ มีศักดิ์เป๋นหลานของพันธุระอามาตย์นะ ศรัทธาตังหลาย แล้วก็ตั๋วเขาไปเฝ้าพุทธเจ้าปู๊น คืนนั้น พระเจ้าปเสนทิโกศลก็อายุปอ 80 ปอลอ พระพุทธเจ้าก็ยังว่านะ ต๋อนนั้นก็ยังเฒ่าปอควรนะ อายุพระเจ้าปเสนทิโกศลต๋อนนั้นก็ 80 ก็ไปพุทธเจ้า ไปกราบพระพุทธเจ้า โอ้ ไปบีบแข้งบีบขา ไปอู้ไปจ๋ากับพระพุทธเจ้า ก็อู้กั๋นไปอู้กั๋นมาเนี่ย ตี้ยอยกคุณพระพุทธเจ้านะ ศรัทธาตังหลาย เหียปิ๊กลาออกจากพุทธเจ้ามาแล้ว หมดปิ๊กมาตี้เสนาอามาตย์ตี้ตวยนะ โดนหยัง โดนทีฆะกาลายนะเสนานะ ปาหนีเหียหมด ละม้าไว้เหียตั๋วนึ่ง กับแม่ญิงฮับใจ๊เหียคน ละหื้อพระเจ้าปเสนทิโกศล ปเสนทิโกศโลราชาตี้เฮาฮู้จักกั๋นน่ะนะ เป๋นพญาเหรอ ศรัทธาตังหลาย ป้อแม่ปี้น้อง อายุ 80 แล้ว โดนเสนาอามาตย์หักหลังอะ กำใจ๋หยังอะ เพราะว่าเสนาอามาตย์คนแค้นอยู่ยามเนี่ย ต๋อนตี้ป้ออู้ ต๋อนตี้ลุงตั๋วกับป้อแม่ตั๋วนะ ไปจ้วย ยกทัพไปจ้วยนั่น โอ้ ยกทัพไปนี่ แล้วสุดท้ายโดนพระเจ้าปเสนทิโกศลนี่ ปเสนทิโกศลนี่ตลบหลังนี่ ศรัทธาตังหลาย เจริญพรเน้อ โยมแม่พิสมัย ศรีเทพทาวงศ์นะ วันนี้เจริญพรเน้อ เข้ามาตัก เข้ามาถาม เลยมาตัก เข้ามาตังรายก๋านเฟซบุ๊กไลฟ์ ขอเจริญพรเน้อ เอาไหว้สาท่านพระอาจ๋ารย์ เฮ็ดหยัง หั้น ต๋ายแล้ว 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 วันนี้เน้อ ลูกเณรไอ้ ลูกตุ๊ไอ้ เออ ลืมว่ะ บ่ได้ออกสักกำ ลืมว่าวันนี้เป๋นวันติ๊ด ปะเต้า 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 อยู่ดีวันนี้หังลืมจะนั่นนะกะ แต่เบาหวานขึ้นกะ เต้า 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 โอ้ย ถ้าจะแม่นนะ เบาหวานน่าจะสูงอันนี้ ลืมจะปะจะเป็ดนี่ จ๋ำวันผิดอะกั๋นนั้นนะ เต้าวันนี้วันติ๊ดโด โอ้ ตักมาบอกเฮาอะ จะไปบอกใผเน่อ ลูกตุ๊ลืม แฮ่ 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 ว่าปาดเต้า ฮะ แน่ อ่ะ บอกหื้อใผก็ได้ ว่าเปิ้นลืม เปิ้นบอกหื้อใผเน่อ เปิ้นบ่หื้อบอกหื้อใผ ศรัทธาตังหลาย เปิ้นบ่หื้อบอก เอากำบอกอะเนาะ เนาะ รายก๋านเฟซบุ๊กอะ เอาบอกเอาตังเฟซบุ๊ก เฮ้ย อย่างเงี้ย ไปบอกตังวิทยุหรอก วิทยุก็สดออกไปด้วยกั๋นหื้อหมดอะก้า วันนี้เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มันก็ตึงชำระสะเปดอะเนาะ ของกิ๋นฮู้เน่า ของเล่าฮู้ลืม บ่ดึงว่าลอ แม่นก่อ กู้สิ่งกู้อย่าง มันก็ลืมได้ตลอดเวลา ไปๆ มาๆ เฮาก็ยังลืม ปะโต้ หมอนัดเลยมานี่จะไปติด มาตี๋ก่อนนะเจ้า ปะโต้ ปะโต้ เหียกะ เลยมานี่ไปติดแล้ว เปาะอันกุ้มอ้อยกะ เตี้ยศรัทธาบรรดาป้อแม่ปี้น้อง ถ้ามันลังได้จะลืม มันตึงลืม ศรัทธาตังหลาย ก๋านลืมนี่มีสะปะสะเปดนะ เอาโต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  หีบปันหีบ ปะโต้ วันนั้นจะไปเตสน์ อำเภอเสริมงาม วัดแม่กึ๊ด ก็ตื่นมาตั้งแต่ตี 4 ตี 5 ทำวัตรแล้วหมด อ่ะ หื้อกูจะกิ๋นเมาะๆ ซะกำก่อน ไปผ่อมาม่า เปิ้นเอาถวาย วันนั้นไปเตสน์วัดประตู๋ต้นเผิ้ง เปิ้นถวายมาม่าคับมา ต้านพระอาจ๋ารย์สนุก๋านนิมนต์ อันโต้ ลุกมาแม่เจ๊า เฮากะว่าจะกิ๋นเมาะๆ ซะกำก่อน จะทำวัตรตี 5 ก็กดน้ำเข้าใส่จ๊อก ตั้งไว้ปิดฝาแล้วหมด สวดมนต์ ทำวัตรแล้วหมด ไปโกนผมเยียะ หยังมาแข็งกาบดาบ หยังกาว่าปาดเต้า ไปว่าน้ำเย็น น้ำบ่ได้เสียปลั๊กสักกำเนี่ย ลองกึ๊ดผ่อเต๊อะ มันลืม มันตึงลืมน่ะ ศรัทธาตังหลาย เอ้า ขะแจ๋โล ไปถามเฮียเมียปู้นน่ะ ไปถามเมียเปิ้นตั๊กโล โอ้ อยู่บ่ไก๋บ่ไก๋อะ เต๋มหมู่หน้านี่โล โอ้โห ไปได้ในตู้เย็นนะ ว่าเป๋นขี้เมียงละ เอาตึงเป๋นปุกเป๋นขวะมันก็ไปปู้นน่ะเมีย โอ้ เอาตุ๊กต๋าใหญ่ ปอได้กะต๋ามโป้โค้เพ่นี่ เอาเข้าใส่หื้อก่อน ก็ดังว่าน่ะ ก็ยังไปลืมอยู่ในช่องฟรีซปู้น ปะโต้ เจ้าละลายน้ำแข็งบ่นึ่งจะหัน ปะโต้ ไดโนเสาร์ต๋ายไก่อึ่งตึง ต๋ายไก่อึ่งตึง หางจี้เก๋เดอยู่ในช่องฟรีซปู้น เนี่ย ศรัทธาตังหลาย มันเกิดบ่ เอาอุตส่าห์เอาหื้อไดโนเสาร์ปู้นนะ เออ ศรัทธาบรรดาป้อแม่ปี้น้อง ลองกึ๊ดผ่อเต๊อะ ถ้าได้ลืมนี่มันตึงลืมนะ มีไหนล่ะ คนเฒ่าจะโทรมาทวงเลยกะ นะครับ วันนี้หมู่ตี้เปิ้นได้เกาะต่อลิงก์ไปมีตี้ไหนพ่องเนาะ นะครับ จะมีก๋านรายก๋าน FM 106.50 นี่ก่อ หรือว่าจะมีรายก๋าน FM ตางสายอื่นได้เกาะต่อลิงก์ไปก่อนะครับ วันนี้เฮาก็มาเล่าต่อนะ เนี่ย ศรัทธาตังหลาย สีขะกาลายนะ ก็เลยเอาเครื่องกษัตริย์ ตึงหมดตึงมวลน่ะ ลองกึ๊ดผ่อเต๊อะ อ่ะ สมัยแต่ก่อนน่ะ คนเมียงเขียงต้าว เฮาก็มีหยัง ปัดเก๊า จ๋ามอน ละแอ บังวัน สัตตะ สัตตา กัปปะลุกขะ หมู่นี้ โอ้โต้ เอาไปถวายใผ พระเจ้านันโทปนันทะ ผู้ลูกโลด พระเจ้านันโทปนันทะนี่ วันนี้เฮาจะมาเล่าเรื่องของพระเจ้านันโทปนันทะเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เก๊าตั้งตนหัวตี้นี่ จ๋ำได้ก่อ พระมเหสี ตี้พระเจ้าพระเสนทิโกศลฮักตี้สุดมีอยู่สองนาง คือใผ มาริกา กับพระนางวาสภขัตติยา นี่ศรัทธาตังหลาย อ้าว เจริญพรเน่อ ป้อสมควรเวียงป่าเป้า โอ้ ตลกขบขันนี่เนาะ ได้ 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 เอาเลยเน่อ เอาแต๊ๆ เลย เดี๋ยวหื้อแม่ผู้ไข่โทรแตนเน่อครับ แม่สายทองแม่เนี่ยนะ แม่ศรีกูลน่ะ หมู่นั้นน่ะ ครับ ครับ กับแม่น้อยตาโทกน่ะนะ บอกเลย ผมแจกเบอร์โทรนะ เออ แจกไปแล้วแหละ แจกหื้อแม่น้อยตาโทกอะ แม่น้อยตาโทกมาโทรมาบอกเลยอะ ครับ กับแม่พวกไข่พวกแม่ศรีกูลไว้อะ ได้ก่า สีขาวทุกคนเน่อ ได้ก่า ได้ก่า สาธุ นี่ อันนี้ตังป้อสมควรนะครับ เวียงป่าเป้าก็โทรมา ต่อไปแม่ยายพร บ้านร่องวัวแดงเน่อ เจริญพรโยมแม่ยายพรเน่อ นมัสการเจ้า เจริญพร เจ้า อันนี้ฟังจากคลื่นสีขาวก็คลื่นไหน คลื่นสีขาวจ้า เออ เจริญพรเน่อ เออ ได้จ้ะ แม่ชี ฝายหิน ฟังอย่างนี้ฝายหินน่ะ เอาฝายหินแหละครับ เจริญพร ได้ยินชัดนี่เนาะปุ้นเนาะ เอา โอ้ สบายดี ยังว่านะ วันนี้เป๋นหวัดหน่อย อยู่ปุ้นวัดปุ้นเหรอ อยู่วัดเทระ วันนั้นไปอันสมโภชพระพุทธรูป วัดของพระอาจ๋ารย์เสน่ห์กาหลง เปิ้นมันบนดอยเนาะ โอ้โห เป๋น เออ บ่ได้ไปหื้อแม่ แบบว่า ถ้าฉันมีกาหลงก็ ก็นั่นก็ไปฮ่วมวัดเปิ้นมา เปิ้นเบิกเนตรสมโภชพระพุทธรูป ศาลาใหม่เปิ้นนะ โอ้ ฟัง แล้วเป๋นหวัดมานี่ เจริญพรเน่อ โยมแม่เน่อ สาธุ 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 ครับ สาธุ เจริญพร แม่ทองสุข บ้านนาดงเน่อ เจ้า ไหว้สาเจ้า เจริญพร มานี่แหละ อันนี้ฟังขึ้นลำปางเอาเนาะนี่เนาะ เจ้า สาธุ ฟังขึ้นมุจวาท เจริญพร อี่แม่ม่วนตี้ อี่แม่ใค่หัวตวยติ๊กๆ เออ ม่วนดี แม่ว่า ตะปู๊นก็ได้ยินชัดดีเนาะ อี่แม่เนาะ ตะปู๊นนี่ เจ้า วันนั้นก็ไป เสียงมันดังดีเจ้า เออ วันนั้นก็ไปเตศน์วัดหัวเสียเนาะ เดี๋ยวแม่ก็ไปเต้า แม่บ่ตันเข้าไปสักกำ เออ วันนั้นเตศน์พร้อมกั๋นนะครับ สามต๋นเนาะ เสน่ห์กาหลง ตุ๊ไอ้นะครับ ตุ๊ปี้ไอ้เนาะ แล้วก็ตั๋วตุ๊เนี่ย ตั๋วผมเนี่ย วันนั้นนะ เจ้า ว่าจะเข้าไปหา เพราะว่าจะเข้าไป เปิ้นก็ถามหาจะ อ่านธรรมเรื่อง พระเวสสันดรแล้ววันนั้นแหละ เจ้า ไปแต่ต๋อน เออ เวลาเดียวกั๋นพอดีแล้วอัน ก่ำลังคืนพอดีเนาะ เจ้า วันนั้นก็ลูกเสริมงามไปพอดีวันนั้น เปิ้นก่ำลังหาคืนนั้น เข้าไปเตี้ยไอ้นะ คนใดก็ว่านะ บ่หื้อเข้าไปหา ก่ำลังหาเรื่อง ก่ำลังหาจะม่วนด้วยนะ เขาบอกเฮา แม่ก็ว่าเฮา ก็ใค่เข้าไปหาเปิ้นแน่เหียน ไปเข้าไปเตี้ยไอ้นะ คนใดก็ห้าม แม่ออกบ้านหัวเสียซ้ำห้ายอะ หัวเสียเลย นั่งฟังกั๋นแต๊เนาะ อย่าไปพูด มาปอค่ำอ่ะ อี่แม่มาปอค่ำอ่ะ โอ้ วันนั้นนะ ตุ๊มาเถิงวัดนี่ก็ปอค่ำเหมือนกั๋น ออกปู๊นมาเนาะ แม่บ่ได้เข้าไปหาสักกำว่าเขา เป๋นหยัง เป๋นหยัง เดี๋ยววันหน้าปบกั๋นใหม่ เจ้า เจ้า สาธุ เจ้า ไหว้สาเจ้า ครับ สาธุ อันนี้ก็เป๋นศรัทธานะครับ ตี้เปิ้นได้ ตี้เปิ้นได้ฟังรายก๋านนะครับ FM ในวันนี้ ต่อไปเจริญพรเน่อ ฮัลโหล ฮัลโหล กราบไหว้สาเจ้า เจริญพรนะโยมแม่เน่อ อันนี้แม่หยังหา หั้น เออ โยมแม่เทียนเจ้า หลงยางเจ้า เออ บ้านละลูแม่เจ้า ตำบลบางเงิน อำเภอแม่ทะเหมือนกั๋นเจ้า เออ แม่ทะเหมือนกั๋นเนาะ วันนั้นก็ไปแม่ทะมาเนาะ เจ้า ไปแม่ แม่บ่ได้ไป มันเลยเหรอเจ้า เออ วันนั้นบ่ได้มาสักกำแหละ เจ้า บ้านแม่มันบ่มีหมู่ไปแล้ว พอดีบ้านแม่ก็ตานเข้าไปอะ พระอาจ๋ารย์ แม่นเนาะ วันนั้นมันเป๋นสีเป็งพอดีวันนั้น เจ้า แล้วก็แม่เกิดบรรดาหัวเหีย เออ บ่ได้ไปสักกำ เออ ปะไปแล้ว เป๋นหยังวันนั้นปะกั๋นใหม่ เจ้า โยมแม่ฟังอยู่เจ้า เจ้า สาธุ ได้ยินชัดดีเนาะโยมแม่เนาะ เจ้า ชัดเจนดีเจ้า กราบไหว้สานะเจ้า พระอาจ๋ารย์ เจริญพรครับ เจ้า สาธุ สาธุเจ้า สาธุ อ้าว เจริญพรโยมแม่น้อย มาละ เจริญพร กิ๋นน้ำต้มยาวเป๋นหวัดอะ นั่นเนาะ เดี๋ยวเป๋นได้กิ๋นน้ำฮ้อน กิ๋นฟ้าทะลายโจรอะ เปิ้นแนะนำมานี่ เออ แล้วฟ้าทะลายโจรเป๋นเม็ดจ้ะเนาะ เออ แหละ เออ เป๋นเม็ดเป๋นแผงนะ มุดจุ๊มอต๋าย เป๋นเม็ดเป๋นแผง สาธุ ได้ยินชัดนี่เนาะ ฮะ โยมก่อนนะ แม่ แม่ก็กิ๋นแล้วเนาะ อันนี้กะ คาราหาเป๋นนี่ก่อนนะ ลูกวัดเสน่ห์กะหลงน่ะก็มา ตุ๊ปิ๊ดได้เสน่ห์กะหลงอะไรเนี่ย เฮา เออ เปิ้นอยู่บนดอยเปิ้นเย็นน่ะเนาะ นั่นเนาะ น้าบุญนะ เออ เปิ้นเย็นขนาดนั้น งั้นน่ะ นี่นะ สาธุ น้ำฮ้อน น้ำฮ้อนเนี่ยเนาะ สาธุ เจริญพร สาธุ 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 อันนี้ก็เป๋นญาติโยมนะ ตี้เปิ้นได้โทรเข้ามา ตี้เปิ้นได้ฟังรายก๋าน FM นะครับ 106.50 ก็ดี คลื่นฝายหินก็ดี นี่เปิ้นติดต่อเข้ามาอู้ ติดต่อเข้ามาจ๋า ได้อู้กั๋นเข้ามานะครับ ทุกผู้ทุกท่านวันนี้เนาะ ตี้เปิ้นได้ตักถาม ทักทายปราศรัยกั๋นเข้ามา ดู ยังบ่ได้เล่าเลย เออ ยังบ่ได้เข้าเรื่องกับนี่เตี้ยโล นี่ ศรัทธาตังหลาย ยังบ่ได้เล่าเข้าเรื่องพระเจ้าวิทูธพาธนะลูก เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ตี้ได้เล่ากั๋นไว้นะ ตี้พระเจ้าพระเสนทิโกศลหันพระพุทธเจ้า หันพระมหาเถระพระสงฆ์เนี่ย ไปฮับบาตรบ้านอานันทปิณฑิกะสะมหาเศรษฐี แหมไปขับผิดขับข่วย ไปโก้บ้านเศรษฐีตังหมด ก็เลยใค่ตานพ่อง แล้วก็เลยยกหมายยอตาน ตานเข้าเนี่ย หื้อกับพระสงฆ์องค์เจ้า ก็เลยไปขอกับพุทธเจ้าว่าขอไปฮับบาตรในพระราชวังสัก 7 วันได้ก่อ อี้แหละ พระพุทธเจ้าก็ปาพระมหาเถระสังฆเจ้าไปนะ จ๋นครบไขว่ 7 วัน พระเจ้าพิมพิสารก็ปวารณาต่อแล้วนี่ วันนี้แม่ศรีกูลบ้านหนองล่องเนอะ เจริญพรเนอะ โยมแม่ศรีกูล กราบไหว้สา สาธุ สาธุ ม่วนดีหรอ ดังได้ นี่แหละ ได้ยินชัดดีก่อ ชัดเจนดีเจ้า เป๋นก๋ำลังใจ๋แม่นั่งใค่หัวตวยนี่นี่ เอ๊ะ สาธุ สาธุ ได้ยิน โอ้ ตังเฟซนี่ ตังตุ๊อยู่ในห้องนะ ยังว่านะ ปิดแน่นแต๊กอะ วันนี้มันบ่หนาว วันนี้มันบ่หนาว ถ้าเจ๊ามานะ ยังหนาวนะ มันบ่หนาว ถ้าเจ๊ายังอาบน้ำอาบหยังได้อยู่ลูก ไปตังทิศตะวันตก มันฟ้าแดงน่ะ แม่มันกลัวเป๋นลมนี่นะ เป๋นก๋ำลังใจ๋นะ สาธุ สาธุ เจ้า สวัสดีปี๋ใหม่ตวยเจ้า เจริญพรปี๋ใหม่เหมือนกั๋นเน่อโยมแม่ เจ้า กดโทรตึงมาติดอะ บ่ได้โทรสักกำอะ เออ หมดเวลาไปอะ ครับ หมดเวลาไปอะแหละ วันนี้ตันแล้ววันเนี้ย วันนี้ตันวันนี้ เจ้า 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 เออ สาธุ สาธุ แข็งแรง แข็งแรงเน่อ เหมือนกั๋นกู้ อายุยืนยาวเน่อ เหมือนกั๋นกู้คู่กู้คนเน่อ แม่ยาย เจ้า สาธุ อ้าว อ้าว ต่อไปแม่ยายแก้วกาดโป่ง เจ้า สาธุ วันนี้ตั๋วจริงตั๋วแต๊นะวันนี้นะ วันนั้นไปกะเสียง เจริญ โอ้ ลืมเอ๊ะ เปิ้นว่าเปิ้นลืม ว่าจะบู้ ว่าเล่น ตะกี้ตักมาแล้วนะ โอ้ วันนี้ลืม จะไปบอกคือใผฮู้เนาะอี้หว่า เออ เดี๋ยวนี้คือใผฮู้ คือใผฮู้ว่าลืม เออ ว่าลืมแบบนี้แม่ฮู้แล้วเด้อ บอกเด้อ บอกอย่าเด้อ เดี๋ยวจะบอกกั๋นเน่อ เออ บอกอย่าเด้อ แม่แก้วเปิ้นฮู้แล้วนะ เปิ้นเปิดวิทยุฟัง แม่ก็ได้มันออกไอ้เนี่ย ตะกี้เปิ้นตักมาบอกเปิ้นลืมอี้ ก็ว่าเมาหลับเมาหลับ ก็เลยว่าเล่นแก กำลังบ่หวานขึ้นเลยอะ เออ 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 น่ะ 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 ต่อไปนะกำเนิด ครับ เออ สาธุ วันนี้กะ อันนี้ม่อนดินเลย จะลุกตีเขา วันนี้ก็ยังว่าเป๋นหวัดนะเนาะวันนี้นะ นั่นแหละกะ เป๋นหวัดเด้อ กิ๋นยากิ๋นหยังเกินนะ ฮักษาตั๋วเขาเด้อ สาธุ โยมแม่เหมือนกั๋นเน่อ โยมแม่ยายก็เหมือนกั๋นนะ สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ อายุมั่นยืนยาวเน่อ เจ้า ครับ สวัสดีปี๋ใหม่ ครับ สาธุ เจ้า อันนี้ก็โยมแม่ยายแก้ว บ้านกาดโป่ง โทรมาหากั๋นตลอดเวลา มาแวะ มาแวะนะครับ ต่อไป แม่สุคน บ้านหนองยาง เจริญพรโยมแม่สุคนเน่อ เจ้าค่ะอาจ๋ารย์ สาธุ แต่ว่าไปกับฟังเปิ้นน่ะ ทุกไอ้น่ะ เอ๊ะ ว่าเปิ้นเขาจะออกวันนี้เก่า แม่นอะ เปิ้นลืมไปเหียวะเนี่ย บอกเขาเปิ้นเดินไปสุคนฮู้แล้วไอ้น่ะ เอ๊ะ เดี๋ยวได้บอกกั๋นเน่อ เปิ้นฮู้แล้วเนี่ย เจ้า เจ้า สาธุ ฮู้แล้ว เปิ้นมาบอกเขาไงอะ เออ เปิ้นบอกเขาไผนะ เจ้า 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 สาธุ ชัดเจนเจ้า อาจ๋ารย์ ชัดเจนนี่แหละ เจ้า เป๋นก๋ำลังใจ๋หื้อต้านเน่อ สาธุ โยมแม่เน่อ เจ้า รักษาสุขภาพด้วยนะคะ เหมือนกั๋นนะโยมแม่เน่อ เจ้า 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 สาธุ สาธุ เจ้า ครับ เจ้า เจ้า เนี่ย นี่ ศรัทธาบรรดาป้อแม่ปี้น้องนะครับ ต๋อนนี้นะครับ ถามจะบ่ได้จบเอาบ่ได้ ต๋อนนี้ก็เวลาก็ค่อนป๋ายแล้วเนาะ นะครับ เดี๋ยวสักบึดก็จะทำวัตรนี่ก็ได้เตียน อันนี้โยมแม่สมจิตเนาะ มันเปิ้นมาถวายแม่เข้าวัสสาปู้นแหละ ใจ้เอาไปต้มเดียวนะ ธูปนี่ใก้จะหมดแล้วเนาะ เพราะว่าอธิษฐานใจ้ของโยมแม่สมจิตเปิ้น นะ ใจ้ของโยมแม่สมจิต บ้านประตู๋ต้นเผิง เปิ้นปาลูกปาเต้า เอาเปิ้นมาร่วมทำบุญนะ อันนี้ก็เป๋นสหัสธรรมิกตี้ดี ฮ่วมทำบุญมาทำจุวัตรซ้ำๆ โล โยมแม่สมจิต บ้านประตู๋ต้นเผิงนี่นะ เปิ้นนึ่งก็จะทำวัตรจุดเตียน เปิ้นก่ำลังจะเสี้ยง ใก้จะเสี้ยงละ เนี่ย อธิษฐานหื้อเปิ้นมาตลอดวัสสา เตียนเล่มใหญ่ก็จุดเนี่ย อ่ะ ต่อไปเน่อ โยมแม่ยายอ้อย ฮัลโหล กราบนมัสการเจ้า เจริญพรแม่ยายอ้อยเน่อ ได้ยินชัดดีก่อตังปู๊น ชัดดีขนาดอะ จ๋ำเบอร์โทรบ่ได้ โทรไปหายายน้อย จ๋ำเบอร์โทรบ่ได้แหละ มันอยู่สมุดเล่มใดหมู่ หลายเล่มลงไปแหละ หลายเล่มลงไปหมู่ ครูบาอาจ๋ารย์น่ะ สบายดีเนาะ สบายดีเจ้า แต่ดีขาดงอเจ้า ช่วงนี้หน้าหนาว ขายครัวไปเรื่อยๆ ขายครัวไปเรื่อยๆ เนาะ ช่วงหน้าหนาว เถิงบ้านเถิงจองเนี่ย เนี่ยเนาะ กิ๋นจิ๊กๆ จ๊อกๆ ไปก่อน พอดีอัน มันเปิดปะว่า โอ้ อันนี้อะใผ เรียกว่าตุ๊ไอ้ โทรมาหายายน้อย ยายน้อยว่า ไปใจ้จะได้ตุ๊ปี้เกละ เออ อันก็ไอ้อะ มันหลายนักล้ำเนาะ แม่นเนาะ แม่นเนาะ นี่จะเป๋น 300 จื้อมั้งอะ โอ้โห คนฟังเนี่ย คน ตุ๊เจ้าเนี่ย ฟังทุกต๋น สาธุ ฟังจังบ่ได้ บ่ลืมมาละเจ้า สาธุ สาธุ กราบนมัสการนะเจ้า ครับ อยู่ดีมีสุข อายุมั่นยืนยาวเหมือนกั๋นกู้คู่กู้คนเน่อ เจ้า ครับ สาธุ อ๋อ วันนี้กะว่าจะเล่าพระเจ้า ก๋ำเนิดพระเจ้าวิทูธภะนะ เมียมันเลยมาเพ่ละ เปิ้นโทรมาหา เพราะฉะนั้นก็เลื่อนออกไปเป๋นอาทิตย์หน้าเน่อ เฮาก็มาปะมาปบกั๋นแหมรอบนึ่งเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นวันนี้ก็เวลาจวนเจียนใก้จะหมดเวลาพอดีละ เฮาได้ปะ เฮาได้ปบ เฮาได้อู้ เฮาได้จ๋า เฮาได้พรรณนากั๋นมา จ๋นเวลานี้นะ วันพูกนี้ แจ้งเมื่อเจ๊าก็ทำหน้าตี้ของตุ๊เจ้านะ สูตรโนโกฮ้อง อันนี้ก็เตียนของแม่สมจิตนะ เปิ้นได้มาถอดทำวัตรไว้นี่ วันนี้เหลือแหมประมาณสักขนาดเนี้ย เตียนเปิ้นเล่มใหญ่ เตียนยี่ก็ยังบ่เสี้ยงเลยเนาะ โยมแม่เนาะ นะครับ บ้านแม่ โยมแม่สมจิต ประตู๋ต้นเผิง โอ้โห เปิ้นเอาเตียนเล่มใหญ่สะอกสะใจ๋มาต๋าม เตียนยี่ก็ยังบ่เสี้ยง พดมาเผียวเตียนสี่เนาะ สี่เป๊งนั่นน่ะก็ยังบ่เสี้ยงเดียว บ่ฮู้ว่าศีลนี่ วันนี้จะเสี้ยงบ่เสี้ยง หัวเหลือประมาณสักขนาดเนี้ย เนี่ย นะ ขอหื้อเปิ้นอายุมั่นยืนยาวเหมือนกั๋นกู้คู่กู้คนเนาะ ศรัทธาบรรดาป้อแม่ปี้น้อง นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากรดอนสั่งลาห่าง กบลาเข้าฮูเสียลาจากถ้ำ นกเขาลากรป่าไม้ ได้อู้ได้จ๋ามาแกะก้อนไก้ ขอหื้อได้เป๋นดี ขอปะขอปบ สุดเสี้ยงกั๋นเพียงเต้าอี้ ขอเจริญพรบุญมีกับคณะศรัทธา ขอไหว้สายังตุ๊ปี้จุ๊ต๋นจุ๊วรองค์ ก็ขออวยพรวันเกิดหื้อตุ๊ปี้เจ้าอยู่ดีมีสุข อายุมั่นยืนยาว 120 ขวบเข้าวัสสาเน่อ ตี้เปิ้นได้เข้ามาฟังรายก๋านตุ๊ปี้คำเต็ง วัดสลียางจุ๋มนะครับ ขอไหว้สาเน่อครับเน่อ